హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? ఈ వీడియో విహాన్ బర్త్డే సెలబ్రేషన్స్ ఎలా జరిపాము, అలాగే నేను లాస్ట్ మినిట్లో డెకరేషన్ ఎలా చేశాను అన్నది ఈ వీడియోలో షేర్ చేస్తాను. యాక్చువల్గా ఈ ఇయర్ అయితే వాడికి గ్రాండ్గా బర్త్డే అది ఏం సెలబ్రేట్ చేయలేదు. మీకు ఆల్రెడీ నేను డ్రెస్ కొన్నప్పుడే చెప్పాను. బట్ జస్ట్ నార్మల్గా మా ఇంట్లో ఎలా సెలబ్రేట్ చేశాము అన్నది షేర్ చేస్తున్నాను. ఇక్కడ విహాన్కి ఏం చేస్తున్నామంటే, వాడు స్నానానికి వెళ్ళే ముందు ఇది మా ఇంట్లో అందరికీ చేస్తామండి. పుట్టినరోజు ఎవరిదైతే వాళ్ళది ఉదయాన్నే లేచిన తర్వాత బొట్టు పెట్టి, అలాగే నెత్తికి కొంచెం చమురు పెట్టి అక్షింతలు వేసి హారతి ఇచ్చి ఆ తర్వాత తలస్నానం అనేది చేయిస్తాము. ఈ డ్రెస్ విహాన్ బర్త్డే డ్రెస్ అండి. మీ అందరికీ ఐడియా ఉండే ఉంటుంది. నేను బిఫోర్ బ్లాగ్లో షేర్ చేశాను. నా బర్త్డే షాపింగ్ అప్పుడే విహాన్ బర్త్డే కూడా షాపింగ్ కూడా చేశాము. డ్రెస్ అలాగే టాయ్ కూడా చూపించాను. సో ఆ డ్రెస్సే ఇక్కడ నేను పసుబొట్టు పెడుతున్నాను. మనం నార్మల్గా కొత్త బట్టలు వేసుకునే ముందు పసుబొట్టు పెట్టుకుంటాం కదండి. సో ఇక్కడ పసుబొట్టు పెట్టి వాటిని స్నానం తర్వాత వేద్దామని రెడీ చేస్తున్నాను. Today is my birthday. ఇక్కడ ఆ రోజు లంచ్లోకి నేను పులిహార అలాగే సేమియా పాయసం చేశాను. ఇది మెనూ కూడా విహాన్ చాయిస్ అండి. వాడిని అడిగే చేశాను. వాడికి ఏం కావాలి అని అడిగితే సేమియా అలాగే పులిహార కావాలని వాడే చూస్ చేసుకున్నాడు. వాడికి మోస్ట్లీ ట్రెడిషనల్ ఫుడ్స్ అంటే చాలా ఇష్టం అండి. దట్టు హోమ్ మేడ్ ఫుడ్డే ఎక్కువ ప్రిఫర్ చేస్తాడు. వాడికి బయట నుంచి ఏమైనా తెస్తాను కావాలా అని అన్నా కూడా ఇంట్లోనే ఎక్కువ చేయమంటాడు. మా ఇంట్లో పండగలైనా పుట్టినరోజైనా ఆల్మోస్ట్ సేమ్ మెనూ రిపీట్ అవుతూ ఉంటుందండి. అండ్ ఇక్కడ మీరు చూస్తున్నది విహాన్ బర్త్డే ప్రెజెంట్ అండి. ఈ ప్రెజెంట్ నేను బిఫోర్ బ్లాగ్లో మీకు నేను జస్ట్ ఏం కొన్నాను అన్నది షేర్ చేశాను, కానీ అది ఎలా వర్క్ అవుతుంది అన్నది చూపించలేదు కదా. ఇదండి వాడు చూస్ చేసుకున్న టాయ్. ఇదేంటంటే ఆటోమేటిక్గా కార్స్ అన్నవి అలా రొటేట్ అవుతూ ఉంటాయి అండ్ 2 డైరెక్షన్స్లో అవుతాయి అన్నమాట. అది బ్యాటరీస్ వేయాలి దాంట్లో. అండ్ నేను యాక్చువల్లీ ఇన్స్ట్రక్షన్స్ చూస్తున్నాను అది ఎలా వర్క్ అవుతుంది ఏంటి అన్నది, కానీ ఈలోపు వాడికే అసలు ఫుల్ ఐడియా ఉంది. ఐ థింక్ మోస్ట్లీ పిల్లలందరూ కూడా ఒక టాయ్ కొనుక్కునే ముందు వాటిని వీడియోల్లో చూసి అది ఎలా యూస్ చేయాలో అని ఒక ఐడియా తెచ్చుకుని తర్వాత టాయ్ కొనుక్కుంటారని అనిపించిందండి. నిజంగా చాలా షాక్ అయ్యాను వాడు నాకు ఎక్స్ప్లెయిన్ చేస్తుంటే, ఇది ఇలా కాదు అలా యూస్ చేయాలి అని చెప్పి. అండ్ ఇక్కడ నేనేం చేస్తున్నానంటే లాస్ట్ మినిట్లో అనుకోలేదండి అసలు పార్టీ చేద్దాము అని, కానీ ఏమీ అనుకోలేదు.
జస్ట్ జనరల్గా నైట్ ఏదైనా ఒక బయట నుంచి వాడికి ఇష్టమైన ఫుడ్ పిజ్జా లాంటిది ఏదైనా తెచ్చి జస్ట్ సెలబ్రేట్ చేసుకుందాం అనుకున్నాం. కానీ పాపం పిల్లలు ఆబ్వియస్లీ వాళ్ళకి తెలియదు కదండి, ఎందుకు బర్త్డే చేయట్లేదు ఏంటి ఇలాంటి క్వశ్చన్స్ అన్నీ కూడా అడుగుతూ ఉంటారు. సో నేను లాస్ట్ మూమెంట్లో ఏం చేశానంటే, వాడి ఇద్దరు బెస్ట్ ఫ్రెండ్స్ మా ఇంటి దగ్గరే ఉంటారు, సేమ్ ఏజ్ గ్రూప్ అనమాట. సో లాస్ట్ మూమెంట్లో వాళ్ళిద్దరిని పిలిచి కేక్ కటింగ్ అనేది చేశాను. సో దానికి ఇక్కడ డెకరేషన్స్ చేస్తున్నాను. అండ్ నాకు బెలూన్స్ అంటే చచ్చేంత భయం అండి. అది పాప్ అయితే చాలా భయం నాకు. దట్టు సన్నగా ఉన్న బెలూన్స్ అయితే చాలా హార్డ్గా ఉన్నాయండి. మనం ఎంత హార్డ్గా పుష్ చేసినా కూడా ఎయిర్ అన్నది చాలా టైం పడుతుంది అందులోకి వెళ్ళడానికి. సో అందులో అది పాప్ అవడంతో ఏంటంటే ఆ బెలూన్స్ అన్నీ కూడా మా హస్బెండ్కి ఇచ్చి అవి తన్ని చేయమన్నాను. అండ్ నార్మల్ బెలూన్స్ అయితే నేను చేశాను. సో ఫైనల్గా డెకరేషన్ అయితే ఇలా చేశానండి సింపుల్గా. అండ్ ఐడియా కూడా లేదు ఎలా చేయాలి ఏంటి అన్నది. అండ్ వాడి ఫేవరెట్ కార్ బెలూన్ ఒకటి తీసుకొచ్చారు. అండ్ మీరు చూస్తున్న మధ్యలో ఫోటో ఉంది కదా విహాన్ది, అది ఫస్ట్ బర్త్డేకి మేము ఆల్బమ్ చేయించినప్పుడు వాళ్ళ క్యాలెండర్ కాంప్లిమెంటరీ కింద ఇచ్చారండి. చాలా బాగా చేశారు. ఐ మీన్ ఫొటోస్ కానీ ఆల్బమ్ కానీ బాగా నచ్చింది మాకు. సో అది అక్కడ పెట్టానన్నమాట. ఈ ఇయర్ బర్త్డేకి వాడు చూస్ చేసుకున్న థీమ్ అయితే థామస్ ట్రైన్ అండి. థామస్ ట్రైన్ కేక్ ఆర్డర్ చేశాము. నార్మల్గా ఏంటంటే ఎవ్రీ బర్త్డే థీమ్ అన్నది ఉంటుంది. కేక్ ఏదైతే ఉంటుందో ఈవెన్ డెకరేషన్ కూడా సేమ్ అదే థీమ్తో చేస్తాము. బట్ ఈ ఇయర్ అన్నీ కూడా ఆల్ ఆఫ్ ద సడన్గా చేయడం వల్ల డెకరేషన్ అన్నది అసలు ప్లాన్ చేయలేదు నేను. అండ్ ఇక్కడ కేక్ కటింగ్ అది అయిపోయాక వాళ్ళు స్నాక్స్ తిన్న తర్వాత చాలాసేపు ఆడుకున్నారండి. ఎందుకంటే ఈ మధ్య అన్నది అసలు గ్యాదరింగ్స్ ఎక్కువ కలవట్లేదు. పిల్లలు కూడా ఏంటంటే ఇంట్లోనే ఎక్కువ ఉండడం వల్ల ఆఫ్టర్ లాంగ్ టైం వాళ్ళు కలిసి చాలా బాగా ఎంజాయ్ చేశారు.
సో అదండి విహాన్ బర్త్డే అయితే అలా సింపుల్గా చేసినా కూడా చాలా బాగా ఎంజాయ్ చేశాడు. ఈ వీడియో మీ అందరికీ నచ్చింది అనుకుంటున్నాను. మీ అందరికీ నచ్చినట్లయితే ఈ వీడియోని లైక్ చేసి, అలాగే నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. టేక్ కేర్. బాయ్.